অন্তাই ভাইয়ে যে হালত লাগাইছইন। কিতা করছে রে বাবা? আচ্ছা, তোরা বাট্টি করি একটু কইলাও। আচ্ছা, তে হুনো। বকরি একটা ছাগি, কার গেছে দিছলাম বাগি? আমার টাইন কুনু ছাগি উগি নাই রে ভাই, শুনা। কিতা বে আলার ছাল, অততা চিল্লাচিল্লি করতে কেনে? আর কইও না আমজদ ভাই। হ্যালো গাইজ, আসসালামু আলাইকুম। আশা করি হক্কল ভালা আছইন। তো আজকে আমি আইছি আমার ইউটিউব চ্যানেলর লাগি একটা ভিডিও বানাইতাম। আর ভিডিওর মাঝে নতুন একটা ডায়লগ আছে, আপনারার লগে শেয়ার করমু। বকরি একটা ছাগি, কার গেছে দিলাম বাগি? কিতা বা অন্তাই ভাই, ইনো ইতা কিতা কইলায়? না আমজাদ ভাই, আমার ইউটিউব চ্যানেলর লাগি ভিডিও বানাইলাম। ও তুরা মাতলাম ভিডিওর মাঝে। ও বা মন্তাই ভাই, ইতা যে কররায় কুনু লাভ আছে নি? লাভর মুখ এখনো দেখছি না আমজাদ ভাই, তবে ইনশাআল্লাহ একদিন সফল অইমু। কিলা সফল অইতায় রে বা ভাই? কেউ কেউ তুমার সামনে গিয়া তুমার ভালা কয়, আবার তুমার পিছে গিয়া তুমার বদনামও করে। করউক দেন রে বা ভাই, বদনাম করিয়া কিতা করবো? আর যারা আমারে মন থাকি ভালা পায়, তারা কুনু সময় আমার পিছে দি আমার বদনাম করতো নায়। আর একটা কথা জানো নি আমজাদ ভাই, আল্লায় যারে উপরেদি টানিয়া তুলইন, বন্দায় কুনু সময় নিচেদি টানিয়া নামাইতো পারতো না। ইখান হাছা কইছো মন্তাই ভাই, কিছু কিছু মানুষ আছে আরজনর ভালা অই যার দেখলে তারার শরীল জ্বলে। এখন ভিডিও বানাও ভাই, আমি যাইগি। আচ্ছা ভাই, যাও। ও আমজাদ ভাই, অনো উবাও। কিতা বা মন্তাই ভাই? আমার একটা ডায়লগ হুনিয়া যাও। এখন তো ভাই সময় নাই। আচ্ছা, তুরা বাট্টি করি একটু কইলাও। আচ্ছা, তে হুনো। বকরি একটা ছাগি, কার গেছে দিছলাম বাগি? আমার টাইন কুনু ছাগি উগি নাই রে ভাই, শুনা। ইস, ইটা ডায়লগ বা, আমি ছাগি পাইতাম কই, বাগি দিতাম। অনো কইলাই ভাই, তুমি তুমার ছাগি বাগি লইয়া থাকো, আমি ইতাত নাই, আমি যাইরাম গি। দূর অইন, আর ভিডিও বানানির মুশন অইছে না। যাইগি। ইয়ান তো ইবার অইছে ফুয়া রে, কই যায়, কই অয়, তারে তুকাইয়াও পাই না। মোবাইল একটা লইয়া কিতা যেনে করে। তো গাইস, আমি এখন জাগা বদলাইয়া নতুন জাগাত আইছি, আপনারার লাগি ভিডিও বানাইতাম করি। তো দেখতা পাররা আমার আব্বা আইছইন, আব্বা কুনতা কউক। দূর বেটারা, কুনচান রে পুত, তুই যে ইতা মোবাইল দি কিতা কিতি বানাস, ইতানো মানষে আজে বাজে কথা কয়, কেউ ভালা কয়, কেউ বাদ কয়। হুনো আব্বা, অউ যে তুমি আমারে জিকাইছো, আমার গেছে কত ভালা লাগছে। তুমি মানুষর কথা না হুনিয়া, আমারে মারামারি গালাগালি না কইরা, তুমি এই আমারে জিকাইছো। আমি যে অউ নাটকগুন বানাই বা ভিডিও বানাই, আমার নিজর লাগি বানাই, সমাজর লাগি বানাই, যাতে আমার ভিডিওগুন দেখিয়া, আমার নাটকগুন দেখিয়া সমাজর মাঝে কিছুটা পরিবর্তন আইতো বা আমরার মাঝে কিছুটা পরিবর্তন আইতো। সমাজর পরিবর্তনর উদ্দেশ্যে আমি অউ নাটক বানাই। ইখান তো বুঝলাম রে বাবা, তে এরা কেনে আইয়া তোর নামে আমার গেছে বিচার দে? হুনো আব্বা, ভালা কামর পিছনে শয়তান থাকে, আর অউ শয়তানে দেখি দেখি মানুষর গেছে গিয়া কান মন্ত্র দে। হুন রে বাবা, শয়তানর লগে লাগতে অইলে শয়তান অওয়া লাগে। আমি তো রে বাবা তোরে ই শিক্ষা দিছি না, তুই রে বাবা ইতা ছাড়ি দে। ই কিতা কও আব্বা? হেগিয়ে আইয়া তুমারে কিতা কইলো, আর তুমি আইয়া আমারে কইরায় আমি ইতা বাদ দিলাইতাম? আমরা যুদি অউ সমাজর লাগি, ই দেশর লাগি আগুয়াই যুদি থাকি না, তাইলে তো ই সমাজর, ই দেশর পরিবর্তন আইতো না। আচ্ছা রে বাবা, ইখান আমি বুঝি, তুমরার লাখান জোয়ান ফুয়াইন্তে যুদি ই সমাজর লাগি কাম না করে, তে ই দেশর উন্নতি অইতো না। অউ অখান তো আব্বা, তুমি খালি আমারে এতটা সাপোর্ট দিও, ইনশাআল্লাহ দেখবায় আমি সফল অইমু। আচ্ছা রে বাবা, যা, ঘরো গিয়া ভাত চাইরটা খা। আচ্ছা, তুমি যাও, আমি আইরাম। চাচা নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বেটা? না চাচা, কুন্তা নায়, মনে মনে তুমারে তুকাইরাম। কেনে বেটা আলামিন, কিতা অইছে? মন্তাই ভাইয়ে যে হালত লাগাইছইন। কিতা করছে রে বাবা? তাইন রে বা, ইতা যেতা ভিডিও বানাইছইন, আগে ভাইসাবর হউর বাড়ির তনে আম কাটলে আইতো। মন্তাইর ভাইর ইতা ভিডিও দেখিয়া ভাইসাবে না কইরা দিলাইছইন তাইনর হউর বাড়ি আর ইবারে আম কাটলে দিতো না। অউ চাইন চাচা, ইতা ঠিক করলা নি মন্তাই ভাইয়ে? ই ভিডিও গুলে মালে আমারেও দেখাইছে। ভিডিও দেখিয়া আমার ভালা লাগছে। একজন বাপে একটা ফুড়ি জন্ম দিয়া 18-20 বছর খাওয়াইয়া, লেখাপড়া করাইয়া, কত কষ্ট কইরা, ঋণ টিন কইরা এগু ফুড়ি বিয়া দেয়। আর অতা ঋণ টিন মাইরা শেষ করার আগে আইলো রে বাবা আম কাটলির সিজন। বাদে আইলো রে বাবা রোজা মাস, ইফতারি দেও। তে আবার বাদে আইলো ঈদ, নয়া কাপড় চোপড় দেও। কও চাইন রে বাবা, এগু ফুড়ি জন্ম দিয়া বাপে কিতা অপরাধ করলো নি? ইতা আমি বুঝি না রে বাবা, তাইন আমরার আম কাটলি খাওয়া বন্ধ করিল্লা, ইতা মানা যায় না রে বাবা। ইতা আমরারে কিলা বুঝাইতা? আমিও দেখমু, তাইন কত বড় নাটকলি অইছইন, যেতা মনে চায় অতা কররা। কিতা বে আলার ছাল, অততা চিল্লাচিল্লি করতে কেনে? আর কইও না আমজদ ভাই, মতই চাচার ফুয়া মন্তাই, তাইন অইগেছইন গি অভিনেতা, তাইন একলা সবতার দায়িত্ব নিছইন গি। কিতা অইছে কও আমারে খুলিয়া। মন্তাইয়ে ভিডিও একটা বানাইছে, অউ ভিডিও ভাইসাবে দেখিয়া তাইনর হউর বাড়ি না কইরা দিলাইছইন, আম কাটলি দিতো না। ওটা ঠিক নি আমজাদ ভাই? তার ভিডিও তো আমি দেখছি বে, আমার অনেক ভালা লাগছে। ই ভিডিও থাকি অনেক কিছু শিকার আছে। দূর রে বা, তুমিও দেখি মন্তাইর পাশ দেও। অখন আম কাটলি বন্ধ করাইছে, 2 দিন পরে ইফতারি বন্ধ করাইবো, না জানি আরো কততা বন্ধ করাইলিবো। হুন রে ভাই আলামিন, তুই তো খাওয়ার চিন্তা কররে, একবার চিন্তা করি দেখ, তারা দিতো কিলা। অতটা চিন্তা করি আমার লাভ নাই, আমিও দেখমু মন্তাইয়ে নাটক বানায় কিলা। ভাই, যেতায় যাওগি। দুনিয়াত বালা কাম দেখলেউ জ্বলে, ওটার লাগি তো মানষে বালা কাম করতো চায় না। বালা কাম একবার করতে অইলে তিনবার ভাবে। হ্যালো গাইস, আপনারার মাঝে আবার নতুন আরেকটা ডায়লগ লইয়া আইছি। বকরি এরে মন্তাই ভাই, হুনো। ইস, ও তো দিলাইলে রে, আমার ভিডিওটা নষ্ট কইরা। আচ্ছা, কিতা কইতে ক? তুমি যে হালত লাগাইছো, ইতা বাদ দেও, আর আগুয়াইও না। তুমার হক্কলতা বন্ধ করাইলিমু। এক ফোন লাগাইমু, তুমার অভিনয় করি শেষ। দূর ফর, তোর ডরে কিতা আমি নাটক করা বন্ধ করিলিমু নি কিতা? যা, যা, পারলে কুন্তা করিলাইস। ওই, যাইরাম, তুমিও দিক্কা নিবায়। যা, যা। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কই যাইতা বা? ও, সামনে যাইতাম রে বাবা। চাচা, বড় বেজার বেজার লাগে বা, কিতা অইছে বা? না রে বাবা, ফুয়াগুরে লইয়া বড় চিন্তার মাঝে আছি। আইজ কত সময় আগে আলামিন ফুয়াগুর লগে দেখা অইছিল। ফুয়ার মাত কথা আমার সুবিধা মনে অয় না। চাচা, তুমি ইতা লইয়া চিন্তা করিও না, হে তো আর বাদ কিচ্ছু করের না। হে যা করের ভালাউ করের, মানষর টাইন ভালাউ লাগে। আইজ বেটা মুতি জেংড়া ফুয়ায় আমারে রাস্তাত উবা করাইয়া কয়, হে ইতা বাদ দিলাইতো, আর নাইলে ভালা অইতো না। হুনো রে বা চাচা, ভালা কামর পরেদি শয়তান লাগাইল থাকে, ইতা লইয়া তুমি চিন্তা করিও না। তারপরে রে বাবা। যাও, যাও চাচা, চিন্তা করিও না, আমরা এখনো আছি না নি বা। আচ্ছা রে বাবা। বেটা, ভাই রে হুত। কিতা আব্বা, কুন্তা কইতায় নি? আর জলদি করি কইলাও, আমি ভিডিও বানাইতাম। রাখ তোর ভিডিও। আইজতে ইতা সবতা বন্ধ, আইজতে সবতা বাদ ইতা। তোর লাগি মুতি জেংড়া ফুয়ায় রাস্তাত উবাইয়া আমারে কথা কইতো। আব্বা, তুমি ইতা কানো জাগা দিও না। তুমি অখন আইছো আমারে জ্ঞান দেওয়ার লাগি। হুন রে বাবা, আইজ যদি তোর বাপর বাড়ি তিনতলা এখান থাকতো, গাড়ি দুই চাইরখান থাকতো, তে মানষে বালা বালা কইলা নে, আর কেউ রাস্তাঘাটে কথা কইলা না নে। আব্বা, আমরারও একদিন টেকা পয়সা অইবো। কে কিতা কইলো, ইতা হুনার অখন টাইম নাই। পিছনে বউতে বউততা মাতবো। আমার উদ্দেশ্য অখন অইলো গিয়া সামনর দিকে। অইছে রে বা, অখন বাড়িত আয়। আচ্ছা আব্বা, তুমি যাও, আমি আইরাম। বিষয় কিতা? মন্তাইরে কইলাম কুনু সাড়া শব্দ নাই, তার বাপরেও কইলাম, তার বুড়া বেটায় আমারে উফতা জ্ঞান দেওয়াত লাগি যায়। ইতা অইতো নায়, অখন দেশে বিদেশে লাটা লাগাইন লাগবো। এ মন্তাই, তুই ইনো কিতা করস? না আমজাদ ভাই, ভিডিও বানাইরাম। তোর বাপর লগে দেখা অইছিল? ওই আমজাদ ভাই, আব্বা কইয়া গেছইন আমি বাড়িত যাইতাম। ইয়া আল্লাহ, আমার তো মনেও নাই। ভাই, তুমি থাকো, আমি যাইরাম গি। দেখরায়নি একটা অবস্থা, শুকর কুরুর ফুয়াইন তার লগে উঠি পড়ি লাগি গেছইন। না জানি অখন কুন লাটা লাগার। বালা কাম দেখতেও পারে না। খবর জানো নি? আমরার গাঁওত নু একজন অভিনেতা অইছইন। তাইন যেতা কররা। আচ্ছা, তে তুমি একবার দেখো। না কিতা? আচ্ছা, তে বালা থাকো। আচ্ছা নি। দেখ রে মন্তাই, তোর কিলা নাটক করাই। ফোনে আবার কে ফোন দিল? হ্যালো? হে। ও, চিনছি, চিনছি। কিতা রে ভাই, কিতা করস, বালা নি? কাম কাজ কররায় নি রে ভাই? বাক্কা দিন বাদে ফোন দিলায়। ওরে ভাই, আমিও দেখছি। আমার ফুয়ায় তো বাদ কুন্তা বানার না, যেতাও করের, গাঁওর মানষে তারে বালাউ কইরা। তারে আরো হক্কলে উৎসাহ দিরা রে ভাই। তে সমস্যা কুন জাগাত? ইয়াল্লা, ই কিতা কস রে ভাই? আমি অখন তারে না করতাম কিলা? আচ্ছা রে ভাই, আমি দেখরাম। কত ভিডিও বানাইলাম, ভালাউ তো লাগে। আইজকে আরো দুইটা ভিডিও বানাইন লাগবো। হ্যালো গাইস, আজকে নতুন একটা ডায়লগ আপনারার লগে শেয়ার করমু। বকরি একটা ছাগি কার গেছে দিছলাম বাগি। আসলে ইটা ডায়লগ, ইটা একটা নতুন ডায়লগ বানাইরাম আমি। বকরি একটা ছাগি কার গেছে দিছলাম বাগি। আসলে আমার কুনু বকরিও নাই, বাগি দিতাম কার গেছে? আর আপনারার যারার বকরি আছে, কার গেছে বাগি দিছইন, খুঁজ করি দেখইন জানো। হে বেটা, তোর হকলতা লইয়া বাড়িত আ, আর ইতা ভিডিও সিডিও বানাইন লাগতো না। কেনে বাবা, কিতা অইছে? আমারে কও। আমি তোরে অততা দিয়া দিতাম পারতাম না। কইছি ইতা বানানির দরকার নাই আর, আমার লগে আয় বাড়ি। আব্বা, তুমি যাও বাড়িত, আমি আইরাম, আমার থুড়া যারা ভিডিও বাকি রইছে। তোরে যে কই, আমার কথা তো ফুতায় না নি। চুপচাপ বাড়িত আয়। তুই যে বালা কুন্তা কররে, ইতা দেখিয়া কিছু বদখুর অকলর জ্বলে। তুই যে বড় অই যাইরে, কিছু মানষর দেখিয়া সহ্য অর না। অখন বাড়িত আয়, আমি হবার থাকি আইয়া তোরে বাড়িত পাই। এ, মন্তাই, ইনো কিতা বে নিরাশ অইয়া বই থাকছো? কিতা কইতাম ভাইসাব তুমারে, আমার কত স্বপ্ন আছিল আমি ভিডিও বানাইমু, আমার ভিডিও দেখিয়া সমাজর কিছু মানুষর মনো যদি একটু পরিবর্তন আয়, ফুয়া ফুড়িয়ে যেন মা বাপর কদর বুঝে, মা বাপরে যেন সম্মান করে, আর আমরার মাঝে যেন একটু পরিবর্তন আয়। কিতা করবে রে ভাই, বালা জিনিসর কদর কেউ বুঝে না। বালা কাম দেখলে আমরার শরীলো আগুন জ্বলে। তুই চিন্তা করিস না, ভাই আছি তোর লগে। তুই যেলা ভিডিও বানাইরে বানা, আমি মাতমুনে চাচার লগে। আর এখন চল বাড়িত।